บายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาให้แนวทางลาวสตาร์ลองเบิ่งเนาะพี่น้องเนาะ หลังจากที่หายหน้าหายตาไปดนเนาะพี่น้องเนาะ บ่าวภูมิก็สิกลับมาให้แนวทางคือเก่าเด้อพี่น้อง ถ้าไผปังก็เลี้ยงกาฟงกาแฟบ่าวภูมิก็พอดอกเนาะพี่น้องเนาะ สำหรับแนวทางลาวสตาร์เนาะ งวดวันที่ 10 เมษาเด้อพี่น้อง แนวทางลาวสตาร์เด้อพี่น้องเด้อ ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ นี่ก็เป็นเพียงแนวทางเนาะ สำหรับลาวสตาร์พี่น้อง เบิ่งนำกันเนาะ บ่าวภูมิสิให้เด่นตัวใดพี่น้อง 14 สำหรับเด่นมื้ออื่นเนาะ สำหรับลาวสตาร์นะพี่น้องเนาะ งวดแรกของกลับ หลังจากกลับมาเนาะพี่น้องเนาะ สำหรับลาวสตาร์มื้ออื่นเด้อพี่น้องเด้อ สำหรับตัวเด่นเนาะ ก็ให้เด่นไปที่ สำหรับเด่นเด้อพี่น้องเด้อ 5 กับ 6 เด้อพี่น้องเด้อ สำหรับตัวเด่นเนาะนี่ ลาวสตาร์มื้ออื่นเนาะ อาจสิให้เด่นไปที่ 5 รอง 6 เด้อพี่น้อง บ่าวภูมิก็หายหน้าหายตาไปดนเนาะ ก็เลยสูตรมันก็ยังสิว่ายังสิเดินดีอยู่พี่น้องเนาะ สำหรับสูตรลาวสตาร์เฮา นะ ก็มาจับคู่นำกันเลยบัดนี้พี่น้อง จับคู่ก็สิหลายคู่แหน่เด้อพี่น้องเด้อ ก็บ่หลายดอกพี่น้อง 10 คู่เนาะ 50 52 53 57 59 60 62 63 67 69 นี่เด้อพี่น้อง สำหรับแนวทางลาวสตาร์เนาะพี่น้องเนาะ นี่นะ ให้เด่นที่ 5 เนาะ ลางเทื่อที่บ่าวภูมิให้มันก็เจาะให้ บางเทื่อมันก็บ่เข้าเด้อพี่น้องเด้อ สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเด้อพี่น้อง ไผมักแนวทางบ่าวภูมิก็ฝากกดไลค์กดแชร์ให้เด้อพี่น้อง สำหรับสามตัวมีเดียวเนาะพี่น้องเนาะ สามตัวมีเดียวก็คือ 864 พี่น้อง สำหรับคลิปนี้เนาะ บ่าวภูมิ Channel ก็ฝากพี่น้องกดไลค์กดแชร์ให้เด้อพี่น้องเด้อ สบายดีครับ